హాయ్ ఫ్రెండ్స్, నా పేరు పవన్. మీరు చూస్తున్నారు పవన్ ఎక్స్పెరిమెంట్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు అయితే మనం ఒక 45 ఇన్వర్టర్ తయారు చేద్దాం అన్నమాట. దీంతో అనేది మనం ఒక మొబైల్ ఛార్జింగ్, ఒక ఎల్ఈడి వెలిగించుకోవచ్చు. ఫ్రెండ్స్, చూపిస్తాను ఎలా తయారు చేయాలో. ఇది వచ్చి 12 volts 3 amp ట్రాన్స్ఫార్మర్. ఫ్రెండ్స్, ఇది పార్ట్ ట్రాన్స్ఫార్మర్ నా కాడ ఉంది. ఫ్రెండ్స్, ఇది మీరు కొనాలంటే సీడీ ప్లేయర్లు అలాంటి టీవీలు రిపేర్ చేస్తుంటారు కదా ఫ్రెండ్స్, అది ఎలక్ట్రిక్ షాప్ దగ్గరికి వెళ్ళి ట్రాన్స్ఫార్మర్ అంటే ఇస్తాడు. యాంప్ ప్రైస్ వచ్చి మీరు తక్కువ అయితే ఒక 1 amp ట్రాన్స్ఫార్మర్ సరిపోతుంది. ఫ్రెండ్స్, మీరు దీంతో ఇంకా ఇన్వర్టర్ ఎక్కువ పవర్ఫుల్ చేయాలంటే ఇంచుమించు 5 amps దాకా ఉండాలి. 3 amps పర్లేదు. దీంతో అయితే మనం ఇన్వర్టర్ తయారు చేద్దాం. ముందైతే ట్రాన్స్ఫార్మర్ ఇదిగోండి ఫ్రెండ్స్, ఇవి 3 వైర్లు ఉన్నాయన్నమాట. దీనికైతే పసుపు కలర్ 2 ఉన్నాయి. మీకు బ్లాక్ కలర్ 2, రెడ్ కలర్ది కూడా ఉండొచ్చు. ఫ్రెండ్స్, దీనికైతే బ్లాక్ కలర్ ఉంది. ఇది వచ్చి ప్లస్ అన్నమాట ఇన్వర్టర్ లెక్కలో. మామూలుగా మనం దీని నుంచి 12 volts డీసీ కరెంట్ తయారు చేయాలంటే ఇది మైనస్గా ఉపయోగపడుతుంది అన్నమాట. ఫ్రెండ్స్, ఈ ట్రాన్సిస్టర్లు ఉన్నాయి కదా ఫ్రెండ్స్, ఇది ఒకటి వచ్చి 50 రూపీస్ దాకా ఉంటుంది అన్నమాట. దీని నెంబర్ వచ్చి నేను పైన ఇస్తాను, స్క్రీన్ మీద ఇచ్చున్నాను చూడండి. 2N35 అనుకుంటాను ఫ్రెండ్స్. ఇవైతే 2 కావాలి మనకి, లేదు ఇదిగోండి ఈ ట్రాన్సిస్టర్ కూడా 50 రూపీస్ ఉంటుంది. దీంతో అయితే 20 watts అనేది మనకి జనరేట్ అవుతుంది. ఫ్రెండ్స్, ఈ 20 watts అనేది మనం ఒక ఎల్ఈడి 2 LEDs అయితే వెలిగించచ్చు. ఫ్రెండ్స్, 10 watts అలాగా. ఇది కూడా అంతే రేట్ ఉంటుంది. అయితే ఇది కొంచెం ఎక్కువగా కరెంట్ వస్తుంది. ఒక 45 watts ఒక గ్లూ మెషిన్ రన్ అవ్వచ్చు. ఫ్రెండ్స్, దీంతో ఇదైతే ఇలా పనికొస్తుంది. ఫ్రెండ్స్, దీని వీడియో వచ్చి నేను కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, పైన ఐకార్డ్స్లో వదిలేస్తాను చూడండి. మన ఛానల్లో పెట్టున్నాను ఆల్రెడీ దీంతో వీడియో చేసి. దీంతో అనేది ఒక చిన్న సెల్స్తో పెట్టిన వెలిగేస్తుంది. ఫ్రెండ్స్, ఎల్ఈడి అయితే ఈ ట్రాన్సిస్టర్లతో అయితే మనం ముందు చేసి చూద్దాం. ఇగోండి ఫ్రెండ్స్, రెసిస్టర్స్ నెంబర్ అయితే నేను స్క్రీన్ మీద ఇచ్చున్నాను చూడండి. 300 ohms రెసిస్టెన్స్. ఫ్రెండ్స్, ఇవి 2 తీసుకోవాలి. ఇది వచ్చి ₹1 ఉంటుంది. ఫ్రెండ్స్, 2 అయితే తీసుకోండి. దీని సర్క్యూట్ అయితే చెప్పేస్తున్నాను ఫ్రెండ్స్ నేను. ఎందుకంటే ఫ్రెండ్స్, ఈ పక్కన్నవి ఇతోటి ఇలా ఉంటాయి అన్నమాట. 2 వైర్లు ఇచ్చేసి మీరు వీటిలో ఒక కమ్మి దీంట్లో ఒక కమ్మి వంచేసి దీన్ని ఇలా కనెక్ట్ చేయాలన్నమాట. సాల్టింగ్ చేసుకోవాలి చూడండి. ఇలాగైతే సాల్టింగ్ చేయాలి ఫ్రెండ్స్. దీంట్లో ఒకటి దీంట్లో ఒకటి ఇలా వంచేయండి. సాల్టింగ్ ఇలా చేసుకోవాలి. నేను చేస్తున్నాను చూడండి. నేను ఆల్రెడీ చేసి నేను మళ్ళీ అవన్నీ తీసి చేస్తున్నాను ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇలాగైతే సాల్టింగ్ చేసుకోవాలి. ఓకే ఫ్రెండ్స్, సాల్టింగ్ అయితే అయిపోయింది చూడండి. దీన్ని ఇలాగ ఓకే అయిపోయింది చూడండి ఫ్రెండ్స్. ఇదైతే ఇలాగ వంగిపోయింది అన్నమాట. దీన్ని కొంచెం పైకి తీద్దాం. ఇంక ఈ 2 ఉన్నాయి కదా ఫ్రెండ్స్, ఈ రెండింటిని ఎలా చేయాలో చూపిస్తాను చూడండి. ఈ 300 ohms రెసిస్టెన్స్ ఉంది కదా ఫ్రెండ్స్, ఈ రెసిస్టెన్స్ అయితే 2 volts ఇచ్చున్నాడు కదా ఫ్రెండ్స్. అటు ఇటు ఇక్కడ హోల్ కనిపిస్తుంది కదా, ఈ హోల్ అయితే దొరచండి ఫ్రెండ్స్. ఈ ట్రాన్సిస్టర్ లింక్ కూడా నేను కింద అమెజాన్ లింక్ డిస్క్రిప్షన్లో ఇస్తాను ఫ్రెండ్స్. కావాల్సిన వాళ్ళు అక్కడికన్నా వెళ్ళి కొనుక్కోవచ్చు. ఓకే ఫ్రెండ్స్, దీన్ని వచ్చి ఇది కనిపిస్తుంది కదా, ఈ 5 పెద్దది, దీనికైతే సాల్టింగ్ చేసుకోవాలి ఫ్రెండ్స్. మళ్ళీ దీన్ని వచ్చి దీనికైతే సాల్టింగ్ చేసుకోవాలి ఫ్రెండ్స్. అలాగన్నమాట. సాల్టింగ్ అయిపోయింది ఫ్రెండ్స్ చూడండి. కొంచెం కన్ఫ్యూజ్ అయితే ఉంటుంది ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, ఇవి 2 ఉన్నాయి కదా, దీని నుంచి మనం ఈ బాడీకి ఇచ్చామన్నమాట. ఇంకోటి కూడా ఏంటంటే ఈ కమ్మి నుంచి అనేది మళ్ళీ దీని బాడీకి ఇవ్వాలి మనం. చూస్తున్నారు కదా, ఇలాగైతే ఇవ్వాలి. దీన్ని కూడా ఈ రెసిస్టర్లో ప్లస్ మైనస్ ఉండవు ఫ్రెండ్స్, మీరు ఏ పక్క ఇచ్చినా పర్లేదు. ఇది కొంచెం సాల్ట్లేదు ఫ్రెండ్స్. ఈ కమ్మిని అయితే పెంచేద్దాం లైట్గా. ఇప్పుడు కూడా సరిపోలేదు. ఓకే, సరిపోయింది ఫ్రెండ్స్. దీన్ని కూడా సాల్టింగ్ చేసేద్దాం.
సాల్టింగ్ అయితే అవ్వలేదు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, సాల్టింగ్ అయితే అయిపోయింది. చూడండి, ఈ కమ్మి నుంచి అనేది దీని బాడీకి ఇచ్చాం, ఈ కమ్మి నుంచి దీని బాడీకి ఇచ్చాం. ఈ రెండు ఉన్నాయి కదా ఫ్రెండ్స్, ఈ రెండింటిని కలిపేసాం అన్నమాట. ఫ్రెండ్స్, ఆ వీడియో చూశారు కదా, ఆ వీడియోలో మీకు సరిగ్గా కనిపించకపోవచ్చు. ఈ వీడియోలో నేను సరిగ్గా చూపిస్తున్నాను చూడండి. ఈ వీడియోలో అయితే వేరే వీడియోని 1 బిట్ యాడ్ చేశాను అన్నమాట. చూడండి, ఇలాగైతే సాల్టింగ్ చేసుకోవాలి. ఇంతకుముందు వీటితో నేను చేశాను ఫ్రెండ్స్ వీడియోని. ఆ వీడియో అయితే డిలీట్ అయిపోయింది, ఒక చిన్న బిట్ మాత్రమే చిక్కింది. దాన్ని అయితే చూడండి. ఇప్పుడైతే కొంచెం పాతబడి మీకు సరిగ్గా కనిపించకపోవచ్చు. 330 ohms రెసిస్టెన్స్ అన్నమాట. ఇవి ₹1 ఉంటాయి. అదే ఎలక్ట్రిక్ షాపుల్లో వెళ్ళి రేడియోస్ అవి రిపేర్ చేస్తుంటారు కదా, రేడియోస్ కాకపోయినా టీవీస్ అన్న రిపేర్ చేస్తుంటారు కదా ఫ్రెండ్స్, ఆడికెళ్ళి అడిగితే ఇచ్చేస్తారన్నమాట ఇవి. ఈ బాడీకి అయితే మనం సాల్టింగ్ చేస్తున్నాము. ఓకే, దాన్ని కూడా అలాగే సాల్టింగ్ చేయాలి ఫ్రెండ్స్. ట్రాన్స్ఫర్ ఉంది కదా ఫ్రెండ్స్, ఇదిగోండి ఈ 2 వైర్స్ అనేది ఇదిగోండి ఇక్కడైతే ఫిక్స్ చేసేయాలి. ఓకే, ఒకటైతే ఫిక్స్ చేస్తాను ఫ్రెండ్స్, సాల్టింగ్ కూడా చేస్తాను. ఇది కూడా ఇక్కడ ఫిక్స్ చేయాలి ఫ్రెండ్స్. ఇది కూడా ఈ రెండిట్లో అనేది ఇక్కడ ఫిక్స్ చేసేయాలి, సాల్టింగ్ చేయాలి ఫ్రెండ్స్. దీన్ని సాల్టింగ్ చేయాలంటే ఇక్కడ మీ సాల్టింగ్ రాడ్ హీట్ అనేది ఎక్కువ ఉండాలి ఫ్రెండ్స్. 45 వాట్స్ ఉంటేనే సాల్టింగ్ అవ్వద్ది కానీ ఊడొచ్చేస్తుంటుంది అన్నమాట. ఇదిగోండి, ఇక్కడ పెట్టే సాల్టింగ్ చేసేయడమే, సింపుల్. సాల్టింగ్ అయిపోయింది ఫ్రెండ్స్. ఇప్పుడు వచ్చి ఈ బ్లాక్ వైర్ ఉంది కదా ఫ్రెండ్స్, ఇదైతే ప్లస్ అన్నమాట. ఇక్కడ వచ్చేది మనం మైనస్ వైర్ వేసి ఫిక్స్ చేద్దాం. ఇవి రెండు కలుపున్నాం కదా ఫ్రెండ్స్, మనం ఈడనే సాల్టింగ్ చేసుకోవాలి మైనస్ వైర్ అని. ఓకే ఫ్రెండ్స్, సాల్టింగ్ అయితే అయిపోయింది. దీంట్లో నుంచి అనేది మనకు కరెంట్ వస్తుంది అన్నమాట. ఇవి కొంచెం సాల్టింగ్ చేసాం కాబట్టి హీట్గా ఉన్నాయి. ఫ్రెండ్స్, మీరు ఇప్పుడు చూస్తున్నారు కదా, ఇప్పుడైతే ఇన్వర్టర్ 4 అయితే చేస్తున్నాము. దీనికైతే 12 volts ఇవ్వాలి ఫ్రెండ్స్. మన దగ్గర 12 volts బ్యాటరీ లేదని ఇందాకే చెప్పాను కదా, పర్లేదు 6 volts ఇస్తున్నాం, అంతగా కరెంట్ అయితే రాదు. ట్రాన్స్ఫార్మర్ నుంచి లైట్గా సౌండ్ వస్తుంది, చూడండి మీరు కూడా. ఓకే, వినిపించింది అనుకుంటున్నాను ఫ్రెండ్స్, సరిగ్గా వినిపించకపోవచ్చు. ఈ పవర్ వైర్లు ఫ్రెండ్స్ చూడండి, ఇదే ఫేక్ వీడియో కాదు, ట్రాన్స్ఫార్మర్ కూడా ఎత్తి చూపిస్తున్నాను నేను. చూడండి ఫ్రెండ్స్, ఇదైతే నా దగ్గర పాత మొబైల్ ఒకటి ఉన్నిందన్నమాట. దీన్ని అయితే ఇప్పుడు ఆన్ చేస్తున్నాం. నా దగ్గర హోల్డర్ లేదు ఫ్రెండ్స్, లైట్ ఉంటే వెలిగించి చూపించున్నామని. ఇప్పుడు నా దగ్గర ఎల్ఈడి లైట్ కూడా లేదు, అందుకని మొబైల్ ఛార్జింగ్తో అయితే చూపిస్తున్నాను. చూడండి, మొబైల్ అయితే అక్కడ పెట్టాను. దీనికైతే వైర్లెస్ అని ఫ్రెండ్స్, చూడండి మొబైల్ ఆన్ అవుతుంది. కొంచెం పవర్ వెళ్ళేదానికి టైం పడుతుంది ఫ్రెండ్స్. మొబైల్లో ఛార్జింగ్ కూడా లేదు చూడండి, ఇది పెట్టంగానే మెసేజ్ పోతుంది అన్నమాట. పోయింది కదా, ఈ వైర్ తీయంగాలి చూడండి, మెసేజ్ వచ్చేసింది. అది ఫ్రెండ్స్ పవర్ అయితే వస్తుంది అన్నమాట. మొబైల్ ఛార్జింగ్ కూడా అవుతుంది. నేను ఫోన్ కొంచెం దగ్గర తీసుకొని చూపిస్తాను చూడండి. ముందైతే దీనికి ఇచ్చేయాలి ఫ్రెండ్స్, మనం చేత్తో ఎక్కువసేపు పట్టుకోలేమన్నమాట. పవర్ రాలేదు ఇంకా.
ఇదిగోండి ఫ్రెండ్స్ 4 అయితే వచ్చింది. లూజ్ కలెక్షన్ కాబట్టి అలా మెసేజ్ వస్తూ ఉంటుంది ఫ్రెండ్స్. అదిగోండి ఎక్కుతుంది అయితే. కొంచెం ఈ వైర్లు కదులుతున్నా ఫ్రెండ్స్ మనం పట్టుకోమంటే. ఓకే, మొబైల్ ఛార్జింగ్ వరకు వస్తుంది కదా ఫ్రెండ్స్. ఇప్పుడు మనం అనేది ఫ్రెండ్స్ దీన్ని CD ప్లేయర్ అంటారన్నమాట. ఈ కొంచెం ఇన్వర్టర్ అయితే ఇక్కడ పెడతాం అన్నమాట. ఈ CD ప్లేయర్ వర్క్ అవుతుందో లేదో చూద్దాం ఫ్రెండ్స్. ఏడేం ఫేక్ వీడియో కాదు, వెనక నుంచి వైర్లు కూడా లేవు. ఇదిగోండి ఫ్రెండ్స్ CD ప్లేయర్ని అయితే ఇక్కడ పెట్టాం, లేకపోతే CD ప్లేయర్ మీదే ట్రాన్స్ఫార్మర్ పెట్టేద్దాం అన్నమాట. ఓకే ఫ్రెండ్స్, CD ప్లేయర్ మీదే ట్రాన్స్ఫార్మర్ కూడా పెట్టేసాం. ఒకవేళ CD ప్లేయర్ వర్క్ అయితే ఇక్కడ లైట్ వస్తుంది అన్నమాట. చూద్దాం. ఎడైతే సౌండ్ వస్తుంది. ఇదిగోండి దీనికైతే చూద్దాం కనెక్షన్ చేసి. చూడండి ఫ్రెండ్స్, అయితే లైట్ అయితే వెలుగుతుంది అనమాట. ఎలాగో ఆరుని ఎందుకుందంటే ఇది 12 volts ఇల్లేదు కదా మనకి 6 volts. కరెంట్ అనేది సరిపోవట్లేదు. CD ప్లేయర్ని రన్ చేసే కరెంట్ వస్తుంది కానీ అదిగోండి అలాగ వస్తుంది అనమాట. పని చేయట్లేదు అనమాట అంతగా. ఫేక్ వీడియో అయితే కాదు ఫ్రెండ్స్ ఇది. చూడండి ఈ ట్రాన్సిస్టర్లు వేస్తున్నాం కాబట్టి ఒకవేళ 2 వైర్లు కలుసుకున్నా ఆ నుంచి కరెంట్ ఆగిపోయి ట్రాన్సిస్టర్ నుంచి చిన్న సౌండ్ వస్తుంది అనమాట, బజర్ నుంచి వచ్చినట్టు. అది లైట్గా వినిపిస్తుంది, ఎక్కువ వినిపిది అనమాట. చూడండి ఇప్పుడైతే ఇస్తున్నాను అండి. అలాగంటే ఒకవేళ 12 volts ఇస్తే పని చేస్తుంది. 200 watts ఇన్వర్టర్ తయారు చేస్తున్నాను ఫ్రెండ్స్, దానికైతే పని చేస్తుంది. వెళ్ళి ఆ వీడియోని కూడా చూడండి, ఐ కార్డ్స్లో ఇచ్చేస్తాను.